పాట కూడా కానిచ్చేద్దాం. పాటకి ముందు ప్రాపర్టీస్ విషయం మర్చిపోయినట్టున్నా. ప్రాపర్టీస్ విషయం లేనిది సాంగ్ స్టార్ట్ అవ్వదు. సో ప్లీజ్ కెన్ వి హావ్ ద ప్రాపర్టీస్ ప్లీజ్. యా ప్రాపర్టీస్ ప్లీజ్. శ్రీకృష్ణ గారు ఇప్పుడు ఒక రాక్ స్టార్ లాగా మారిపోతున్నారు. ఇప్పటి వరకు అందరికీ శ్రీకృష్ణ అన్నయ్య అనమాట. ఇండస్ట్రీలో అందరూ కూడా శ్రీకృష్ణ అన్నయ్య బాగున్నావా బాగున్నారా అని అడుగుతారు. కానీ ఇప్పుడు ఒక రాక్ స్టార్ లాగా రెడీ చేయబోతున్నాం మనం శ్రీకృష్ణ గారిని. సాహితీకి మాత్రం రెండోసారి బంపర్ ఆఫర్. అన్నయ్య నువ్వు అవి ఇవి కాదు, డైరెక్ట్ వెళ్ళిపో. అంటే కలర్ఫుల్ వెళ్ళిపోవాల్సింది. లేదండి ఇదేది ఉంది, ఇది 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 రాక్ స్టార్కి. ఆగండి సార్, రాక్ స్టార్కి ఇది బాగుంటుంది ఇట్లా. ఏ ఎంత ఫ్యాషనబుల్గా ఉన్నారని. ఇప్పుడు ఇప్పుడు మంచి ఊపున్న పాట పాడండి. ఎస్, ఆల్ దీస్ ప్రాప్స్ ఆర్ స్పాన్సర్డ్ బై పార్టీ మాన్స్టర్స్ అండ్ వే టు గో శ్రీకృష్ణ గారు అండ్ సాహితి గారు. ఆల్ ది బెస్ట్ అండ్ హియర్ కమ్స్ ది సాంగ్. చెక్. అందరికీ నమస్కారం అండి. ముఖ్యంగా ఈరోజు మేము ఎవరి పాటలు అయితే వింటూ పెరిగామో, ఎవరి పాటలు అయితే వింటూ ఈరోజు బతుకుతున్నామో, మమ్మల్ని ఈరోజు వారి ఇన్స్టిట్యూట్లో మాకు ఆయన ఒక పెద్ద యూనివర్సిటీ, ఆయన దగ్గర నుంచి మేము అందరం కూడా నేర్చుకుంటున్నాం. మణిశర్మ గారు మనస్ఫూర్తిగా కృతజ్ఞతలు అండి. చాలా చాలా థ్యాంక్స్. మేము ఎంతో నేర్చుకుంటున్నాం మీ దగ్గర. మంచి ఆపర్చునిటీ ఇచ్చినందుకు థ్యాంక్ యూ సో మచ్. అలాగే వంశీ గారు, ఆయన గురించి నాకు ఇంకా మాట్లాడడానికి మాటలు ఉండవు. ఆయన చూస్తే ఒక ఆరాధ్య భావం. థ్యాంక్ యూ సో మచ్ సార్, మీ మూవీలో మాకు పాటలు పాడే అవకాశం ఇచ్చినందుకు. కంగ్రాచులేషన్స్ ఆల్ ద టీమ్, హీరో గారికి అలాగే అందరికీ, హీరోయిన్స్ అందరికీ కూడా, అలాగే మధురా శ్రీధర్ గారికి, పాటలు రాసిన గీత రచయితలకి, మా తోటి గాయని గాయకులందరికీ కూడా థ్యాంక్స్ తెలియజేసుకుంటూ ఈ పాట మీకోసం. రవివర్మ చిత్రమా, సరసాల పద్యమా, సొగసైన శిల్పమా, ప్రియభామా. రవివర్మ చిత్రమా, సరసాల పద్యమా, సొగసైన శిల్పమా, ప్రియభామా. తమకాలు కాలు జారగా, తెరచాటు మాటుగా, మనసు చమత్కారముగా. ఉబ్బిన పూల మొక్క నేను సుగ్గులని తుంచన, ఉబ్బిన పూరి బుక్క నేను ముద్దులలో ముంచన. ఎత్తని గోరు ముద్ద యమగొత్తు గదా తుంచన, తుమ్మలతో పవట్ట సరికొత్తగా రించన. ఇక హోరెత్తనా జోరెత్తనా ఈ మత్తులోనా, నిన్ను చేపట్టనా జో కొట్టనా నా జట్టులోనా. రగించావు మది రవివర్మ చిత్రమా, సరసాల పద్యమా, సొగసైన శిల్పమా, ప్రియభామా.
ఉత్తరు తీసుకొస్తా పరిగెత్తకు ఉత్తర బిత్తర చూపు చూస్తూ చెడగొట్టకు నా నిద్ర ఇది నాకిష్టము నీకిష్టము ఏ కష్టమైనా కొనసాగిద్దము ఈ యుద్ధము ఏ నష్టమైనా రహస్యాల సుఖం రవివర్మ చిత్రమా సరసాల పద్యమా సొగసైన శిల్పమా